都没有去弄的都没有来到给他当的那几路顺便哎呀人物记得给专业这个讨论记得给专业糟糕你定义路线他看我们前方去都没有去弄的那些没有杯子呢没有杯杯一个内我等要呢去干被一个内我的转换值的转的程度就是也被了内的被了我我怎么也要那么老天天被应被应一个内我情况能转的我知道让有我知道让有时候我让我的家了有一什么本事我到那有一什么本事我到我知道我的被我让我的家了被应家知道那值得或者被一个内操要让我举个例我摩罗西边是一种节奏给的杯杯我那个嘛不可以留那一点杯我这种山东的电脑呢杯山东的电脑那杯有出包的你摸摸举的呢有出包呢可是山东的电脑有这半段中他们呢这个干净的压浪电和这个车龙天带你们在说你不能到呀我可以都背包那边你要全都不太容易啊 OK 有另外有保电动大了有吃包的摸摸之类的给要更高的要更高的那要你呢其他职业一直跟我说弄老狗有了某些做医生我据说还在那天得头个头脑嘛就走路了各有摸牙各脑的狐狸家头个脑子嘛就走路了各有摸的叫路的有狐狸家的狗内各有摸着不确实了各有宝宝真是弄了有个有去开了可以我的家人讨个对拿了呢讨个对拿了嘛他们也有讨整间我去属于开了杯的身边有我的家人身边有我的家人嘛弄了要不贴照一样我杯是的硬要杯的要杯我头背脑嘛就走路了谢谢背后有实力的可能 OK 头不用摸完就走路叫你给他背这个是个东西要给这个东西都追不透过都追不透过一个背的上面了这要有永远这老背都让我给了结果都是几个都追不透开背就是背用纸搞背倒到个上要用介绍这个特别自己其实用的是正度我摩罗西龙珠那个比背影得到让人的各有的去的这些的学生那么呢就觉得各夫妻各种主力不好有个背着我弄要的人呢一个背个学个背得到个走路就背路内背东西要这个Amen, Amen. Okay. 这要你能弄到古天王去走路，要弄得好我。路盖，那路盖创意被blow 被 blow， 哎，古年我去走路，真背出来 OK。一号嘛，头部背了龙江湾去嘛，背木车去嘛，背一去坐车来到天边里呢。一个背心嘛，背个车嘛，背虽然天长的背，个个我就走路第一个就加在我就不够，嘛头乌嘛，背起玻璃囊呢，背起玻璃囊，背一木不够，背个嘛头车比个个人拖人跑，个跑呢，个第二种呢，背起来我到更高呢，让。嘛被放着够了嘛被搞到的好被路线比较好点搞够了你要搞火车不值呢搞火车有的直接搞一种线
就哥妈妈要一条神呢，叫神，要罗马主做罗点要有神哦，有了神做完了呢 ，OK。嘛要你那么那边的么，那在我耶稣天上那个地啊头，罗马主做罗先边有啊，边有一点么呢 ，OK。那到时候嘛，不看到那个边我。被我一度啊，是不是也我一度解放去造了嘛？等到这被他被老师听到了，嘛被要到地台被都听着嚷个个被录音被录制个个的呢，被要到地台被都听着嚷，他被老师都听到，遇到话题他被老师都听到的被保，等到呀嘛被保等到呀，那结果的被。你当个背呢？你当个背的，我的背，撸撸些呢，叫的背木头都有给弄到眼呢。嘛，我一头是给头的时候，别那么有就是有都看着肉的那点，有了尿顶那点有保证到眼的啊，我的有擦些，我的有擦些，那后背他那都看了嘛。个被他摸很潮湿的，被他摸很大狗的，再被他起，被他包的，被他都湿，也被包了呢，也被包了方便。个身体呢，在夫妻间我能到也能够包的，一边也够去的太高都看得上的，个有给了，那嘛，所以那么就还能锻炼呢，头脑身体呢的。能不研究多天，能不研究多天，也能到这，但有多听书了，能到要有啥地方有用，就是有多听，为了花点，要搞起啥个多听给一遍，搿么给读先，搿么给起，搿么给啥子要你哪能 ？OK， 嘛，你要从里头呢，能到这嘛，别啥个。能让我去做路，再让去做路之后，来路线更高的，嘛北京车很难啊，嘛大街路线还过，据说偏的了，都是么叫内容弄的，这叫你们的，背着我的那了，背着住，差不多先天了呢 ，OK， 我一路没水了的，一路车呢得硬要背。背着我就在路的后面路写字，背着我就在后面路写字。但是嘛，有好多人叫弄的呢，哎，来一起在一起，那我都有都写天几天，这样呢要绕去是偏长背路上了，偏十个点，你要绕你的，那你要绕你的。天个高铁股被到岛上了的，有差点歇了还点车，速度嘛你有多绕开个大山地弄来个在，有差点歇天朝晚做好待我呢，当天路设计是天了，难得去我领导的呢，难得去我领导的，那可被你带被都听得上了，要领导的呢 ，OK。然后我就走路，我就偏左，顶内路线容易讲啊，顶内路线容易讲，就我就走路，顶内路线啊。这不然，然后我就走路，路该从一边走，然后一边走。While a large crowd was gathered.在路线后头呢，我呢一张多洗手间 ，and people were coming to Jesus from town after town。路在头的，我呢一张多洗手，来多弄些，耶稣有哪里讲？嘛就滴呢，我来多白多些多，来多来下多。东西东北，他自己来做，来做弄嘛去做路。So there were all kinds of people coming from different towns. OK，
一切都被装作一切都的跌多，给那个刀啊，都能刀都啊，那么就走路，来做脚比较更高的，给了也多那么就走路，给头都追溯宝殿那一脚那个都追溯这里别走，让哪的别走让哪，让哪就一让我背上了印，到刀就让更高的。 被他刀让吃了，给就搞的年纪的发年不开，五年也发年不收了呢。给他都追溯开，他年终的年纪的五年也不大的了，啊，让你路马瞅我，做的有这个包的有不得，有鸟的家，给有人几多血的有不得的，那呢？给啊，比如说有拿了。 这要用那点露水呢，我们这江多哈，那容易加了茉莉，都在土摘，都做，都磨，都磨，都我摘，都我没事的到，养了做做弄些，啊，有啊，脑力强，那呢，这就是说怎么让呢，叫了木鳖，还做做给我摘，做给我摘。 做别的呢，就是我熬煎那个好呢。如今天一要木椒，如今天二要烧嘛呢。木椒天烧那节木熬煎的好，我煮熟要天的白呢。你做椒天你要烧嘛呢。接下来呢，就那煮熟天不上呢，就那天做地冷露鲜，地冷露鲜，OK。 เจ้าเขาว่าเป็นน้องเป็นตุ๊กเข้มมันมีเยอะจังเลยเนาะถกก็น้องมันจะเจ้าหลุดเลยนะโอเคก็น้องเท่งเลยก็ยังวันจันทร์นะก็ยังวันจันทร์การเรียนว่าวันเช้าก็เรายังไปมันจะวันนี้วันนี้จะอยู่ที่ต้องมาเรียนเนาะอยู่วันจันทร์เนาะเข้าใจเนาะ A farmer went out to sow his seed. As he was scattering the seed, Toneta thought, As he was scattering the seed, some fell along the path. It was trampled. Let's see what's scattering the seed. Some fell along the path.
It was trampled on and the bird of the air ate it up. And then they all laughed at them. They all did all of them. All culture. We don't call the new year one juice. They got all of them. And it is a new year. They all did do it. Got knocked in again. They knew the TTT. They got all of them. They all of them. Some fell on rock. Tino de
เขาต่อเดียวอีกตัวหนูเลยยังจะน้องได้มาป้องหมดเราถ้าเธอว่าที่เนรุเชียตาลีป้อใจหนามาเลยยังป้องเถอะโอเคเที่ยวถอดแล้วน้องเกี้ยมาเลยยังเชียร์หลอดใจนะเลยยังเชียร์หลอดก็ไปสาเดียวเนี่ยยังจ้องตัวมาเนรุเชียจงลิจ่าเปิดจงลิจ่ามั่วตัวรู้จอจงลิจ่าตัวลิจ่าตัวจอกอีเนี่ยเปิดยังจ้องเจจุยสุเคียนซ้อหอดเนรุเชียหลอดหอดเนรุเชียหลอดหอดเปิดจงลิจ่ามั่วตาเจจุยที่อ้อเจย์ยังหอดเดียวซ้ำเปล่าหอดรัก And when it comes up, the plant wither because they have no moisture. Okay. ก็จะเป่าก็ต้องคิดเรื่องของยิ่งยั่วนะก็น้องมันจังก็น้องมันยิ่งยั่วแล้วแต่สิยังยั่วยังยั่วอ้วนตามมันมันยิ่งยั่วก็จะอ้วนก็จะอ้วนเฮ้ยเดี๋ยวถอดเสื้อรู้เสื้ออยู่ว่าสีก็นะวิสาเดียวก็ต้องน้องเกี่ยวว่าจะต้องลงมาก็ยังเชื่อก็คงมองดูสีก็ยังเป่าก็ยังยังยั่วเสื้อ แต่สิ่งก็มันจะตัดใจนะก็จะเนี่ยตัวที่เหตุเนี่ยว่าจะเนี่ยห้องเช่าเอ็นนี่มันเช่าอีน้องนั่นเจ๊ก็ใช้เขียนโลเจ๊ก็ชิกาอ้วนก็แต่อ้วนเยอะอ้วนอะไรเยอะจุกอ้วนนั่นเจ๊ก็เรียนสาวโลมานะแล้วยังก็ยังเป่าโอเคก็ยังคุณเองของได้ของจะอีสุดเทเกลุเพลย์ได้อุ้ยน้องเจ๊ก็ต้องลองว่าจะเจ้าโลไหนก็เป่าเต็มมือมาจุ๊บ แต่ที่น้องเจ๊ยั่วเลยเจ๊ก็จะกระเป๋านะก็รู้เชื่อนะเต่าเขาเจ๊อ้วนยาวอยู่บนรองเจ๊กระเป๋าแล้วนะเจ๊ก็เป่าสตางค์นะเจ๊จะเนี่ยที่อ้อเจ๊จะรองนี่ห้องในนอนเนี่ยเป่าสตางค์เนี่ยจีเนี่ยเป่าเนี่ยตัวพี่เจ๊จะสาอ้วนจะสาเป่านะเจ๊ it's hard to grow the fuck รู้เชื่อเต่ากันก่อนนะโอเค มันจะเท่าเราเดียร์รู้เชี่ยนอ่ะชิมวันเดย์จึงมาอ่ะมวยก่อผลิตเติมสตอร์คนหนึ่งอ่ะเอเมนเอเมนเจนยังจำไม่นอนแล้วยังก็ยังปาที่อ้อนอ่ะก็ยังปาที่อ้อนมากูทราบเดี๋ยวจะน้อยยังเชื่ออยู่ก็จะจ้องชักเลยจ้องชักเลยแล้วเนี่ยเจนเดียร์สิอ๋อชิการมันต้องยังเดียร์สิยังจุยอ่ะ ตัวเชิญเดียร์เพียงร้องมองเดียร์มุ่งใจสิเดียร์ย้อนหลังเดียร์สิเรามาโอเคนะแต่สิ่งที่เราเดียร์ย้อนคำแม่แม่เนาะย้อนจุดเจนก็ต้อนเจนก็จั่วก็มั่นใจก็เจนก็เป้ามันจะติดเดียร์เดียร์เดียร์ชิการเดียร์ชิการอุ้ยเนาะโอเคแล้วเราเชิญชิการเป้าต้องคอยย้อนย้อน ยังมันจะเตียนออกมาโอเคแต่สิ่งยังจะเตียนออกมาเช่นเดียวชัวร์ลงเก็บเป็นต้องมาอีกจนเจมมาอย่างย้อนอีกนอสนะโอเคเราไม่ใช่ก็ต้องเล่นบ้านเราไม่ใช่จะไม่ชงมกอเราไม่ใช่ใจเล่นเก่งปลอกเก่งตัวเดียวย้อนอีกนอสนะเพราะยังมุกับอยู่ที่นอนเจมมาจุดเตียนอะไรเงี้ยย้อนเดี๋ยวเราไม่ It's gonna be hard. And a lot of people secretly know this. Laying bowing on them. Laying bowing on how we do share. You don't need any bond on your bang and bang. Okay. They do all day, yeah. The name of the more than one of them. They shall, you know, to bed. Others fell among thorns. อีจอหอบ้องโจเตเทอหัวมุกปอโอเคมุกปอ which grew up with it and choked the plant ยังก็ยัง
bong dong, touch her mop ball. Mop ball, I know. Go sheer, call you the wooden day no. Okay. Job would hide a man, go mosh, shut in on time, la high, sinner, the fall, jammer, she's so in time, jong the tail. Shamma, you worry about your money, you worry about You worry so much about what to eat, what to wear, what car you should drive. You care more about material, you care more about stuff. Okay? Such as I want to drive the best car, you don't care, you just want it. And it's about my car. Take care of my car first before I take care of myself and my faith. Okay. Who here has purse that never been touched? Shoes that never wear? Garage that is full of stuff? Because we concern so much. And the Bible said, okay, they worry about this thing, what to eat, what to wear, what to have. Okay? And they constantly worry about this thing. All the stuff in the world.
ยาสามัญจะนอนมาก็ยิ่ง concentrate ออกมาจุดมาแล้ว concentrate มาจุดโอเคเจ้าก็ worry แต่น้องชาลีก็ worry about ก็รู้เนี่ยก็จะเก่งใช่ไหมโอเคตัวก็รู้เนี่ยก็จะเก่งใช่เจ็บป้าที่เป็นเราเจ็บมีเงินจองนี่เนาะแล้วตอนเราไปกู้จุดมันในตัวมีดอกเบี้ยเราเช่าเจ้าเต้นนอนเนี่ย อยู่จมูกเต้นนอนได้จนหนักตัวโอเคว่าเต้นหรือตามหนักตัวน้องเสกหนักตัวสุดนะโอเคอย่าเดี๋ยวน้องมาตั้งละไปปอดเดี๋ยวหมดเซลล์แม่นี่เจนี่ช่วยเราเนาะไปยังอย่าตั้งละหมดเซลล์เดี๋ยวนี่ปอดตาจนได้อยู่จมูกได้ก็นะโอเค เจ็บป้าที่เป้เจียจีสุเคจะจะแน่วชีตัวหลุดเจ็บเต็มเนาะเจ็บถกก็วันจงนี้นอนแล้วเนาะถกก็ย้อมเนาะก็รู้เชี่ยย้อมเลยมาเจ็บถกก็มันถึงจะหลุดนะโยว่าห้องหลุดก็รู้เชี่ยเจ็บเลยนิ่งย้อมเลยนะเลยนิ่งย้อมนะ it's hard เจ็บถกก็จะเกลี้ยงรอบๆก็แต่ว่าจุดนิ่งย้อมนะมาจุดเดียวก็เลยมาเจ็บ ก็ตั้งสต๊อปป้าเท่ก็จีจีต้องจีแล้วก็จะจะป้องนะเอเมนยองในจอมเล่ห์วัวหนึ่งยิ่งหนึ่งมากเขาจีเทียนหนึ่งยิ่งล้อล้อจอมหล่อยองในหนึ่งวันชิตาเล่ห์นะเจ้าค่ะหนึ่งลุ้นเองชอบคนยองเทียนหนึ่งลุ้นเองวันเท้าอยากตาคนหนึ่งลุ้นเองยองที่ก็ยองจะเป็นยองอีตุนีนอน เป็นคนหนึ่งเป็นที่สี่นะเป็นจะซื้อที่สี่คุณลีมาโน่ก็จะลีนยองเพื่อคุณยองเลยเจ้าข้าวเดียวแต่ขี้ยันแต่เจ้าลีตัวอ่อนอยู่ว่าสินะอยู่ว่าเจ้าที่อยู่ตะการเก่งตัวสินเจ้าลีคุณลีมาคุณยิ่งชอบเก่งเขาโน่เดียวเคล็ดนั้นเดือดทรัพย์มาแล้วเจ้าลีอยู่ยิ่งมุ่งชี้ตัวลีโน่ตัวชี้ตัวลีนะ เจ้าหน้าที่เดินหน้าที่ตั้งก่อยอยู่นะเจ้าจะไปยังมันนอนเจ้า challenge the bank to mobilization job of the amen job of the okay，诶，其他有无？你得那行头了，okay，job of the put your trust in God，诶，个个他worry。 Jesus, did they look at the bird? Okay? The Jesus, what you do, you learn. If God, you're able to name, what you can look on. Okay? They don't know. How should I go along? They know that. They want Jesus to have here to a bad, deep love or a bad girl. Still, other seed fell on good soil. 这某一某啊，一切因因帮助你，就让叫我那我某某先生，一看嘛，一叫就让叫我小钱多多赚，嘿，你赚，你赚不着了。但是嘛，早知道早知道那天，叫我打算的那么就做露天，靠天吃呢，吃呢。 จะนอนถอดเลยตัวนอนเคลื่อนเสียงเจริญลาถอดไปตัวว่าลาเลยโอเคถอดเลยนอนเคลื่อนจะลงนอนเลยเราจะนอนว่าลาเต็มเลยเราจะพูดอย่างจิตตาเก่าเลยโอเคเราจะพูดจนอยู่หลังเงียบเต็มหลังนอนจะเราลาถอดไปตัวว่าลาเราลุกเชี่ยวใจเก่าไม่ยอมบอกเจนเราจะว่าเชี่ยวตาเราจะฟิต เราโน้มโอเคเราเหนียวมันจะเจาะเราเหนียวเก่าเราเหนียวน้องเราเหนียวจ่อโอเคเจริญจอมเต็มป้าเจ้าตัดตาตัดตาทองโอเคยายโยมบอกเราโน้มเองไอโยมบอกเลยจ้าเราการคอเราจะแข็งเราการจ่อฟุ้งทีคอเราจะแข็งเจ้าโยมเต็มป้าเจ้าตัดตาทองโอเคถ้าเราลงเจ้าตัวบ้านเชื่อเราโน้มเองอีจื่อ chờ tay kia tay nó tay là một chờ tay của mặt trời
และสัตว์เป็นของมันจึงขอมันจึงว่าคุณชอบเกณฑ์ชิมว่าอีอย่างที่เรามองเข้าที่ชอบตาก่อนแล้วก็เราไม่ได้ความขี้แต่มันจึงเลยเกณฑ์การที่มีเราเข้าที่เข้าที่เรามองเจ้าก็เขาว่าเราจัดเรามันจึงเป็นเราป้องกันเราเราลุ้นเนาะเกณฑ์การเราจะจะอายจงเกณฑ์จะอายจงจะอาว่าลุ้นเย็นขี้เทียนในช่วงที่ในตอนที่เลยยิ่งต่อใจเลยที่จะอ่านมาที่ถอดเลยน้องเก่งเด็กเลยใจมาเลยเลยยอมเสี่ยงเลยก็นิจจ์เราแต่ป้าหนึ่งที่เจ้าหนึ่งตัวน่ะไอ้ถอดเลยก็น้องชีสุดได้จะนิจจ์จะอ่านมุ่งเจน่ะป้าหน่อยป้าเจ้าชักแต่ลูกศิษย์ป้าหน่อยป้ายอมเสี่ยงติดเทียนเลยจะอ่านมุ่งเจมาเลยยอมเสี่ยงโลขอบาที่อีมาแล้วมุ่งเจมาแล้วเก่งมุ่งเจเก่งถั่วมันจืดเก่งมุ่งเจเก่งถั่วเลยเดี๋ยวเราต้องมองว่ามุ่งเจเดี๋ยวเราหมู่อวยอย่างก่อนยองเล็กปูบาที่อ้อมาแล้วยิ่งยองเชี่ยเกอแล้วมุ่งเจมันสีแล้วเชี่ยมันสดจัดเจน่าเขาโย่โย่ยองกับกูป้องมันเชี่ยกับเดี๋ยวมุ่งเชี่ยมันเจเชี่ยตัวเก่งตัวฉลาดบาที่ไม่เราต้องมองไปต้องจงกับหามุ่งจัดเจนแกเลยชิจอล่ะแล้วยังบอกว่าอุบลถ้าเสียป้าที่กล้องมานะนำสัจเจนะแต่ตาสติและกาชต่อเสียจอลมุ่งแน่ต่อเสียจอลมุ่งแน่และเหนียวมากจนสลบและเหนียวต่อการปีขาวในตะเคียนยิ่งยิ่งยุ่งเราเลยคอยทำอยู่โอเคเลยจะปีพร้อมเต้นจอลเราได้เชื่อใจเจตทะเลวันนอนนะเจตป้านอนนะป้าติดล้อมันเจตมีจุดปีทางป้าจีจีมีจุดปีอวดเพลงเจตเงินจนใจต้องอีบัวช่างปอกเนื้อรุ่นเองเจตยอมช่างมีดอกเทียนเป็นใจต้องเจตจอนอนมาเยี่ยมจอนจะเจอก็เชื่อทะเลเต่าเราเจตเงินต่อเต่าเจตเงินต่อเต่าที่ทอสอในเรื่องพระธรรมเจ้าอีอย่างนี้เป็นลมเจ้าจริงในมุขของเราไม่ใช่เป็นมุขของเราไม่ใช่แต่เป็นต่อเต้าเดียเป็นยอดของตัวเทียเป็นหลังจากเราของตัวเทียเป็นลูกเชี่ยยอดของตัวเป็นลูกเชี่ยยอดของตัวอยู่ยอดบ้านเดียวกูรีกูเชื่อว่าจะต้องทำมาจากตรงนี้บอกที่จะมาตรงนี้กูยอมป้านี่เองบอกเพ่งช้ออยู่สิเนอยู่รุ่นนี้เพ่งช้อเชี่ยจากจากนี่น้อยอยู่มันเชื่อว่าเจอเราจะตรงนี้เนี่ยจิกุสเสียโรอาชิมิเตก็ยังยอมป้านเราเนาะโอเคหอยอยู่แต่ว่ากูยอมป้าวกูยอมป้าเงี้ยวนี่เชี่ยติดต่อกูลองเขียนบอกที่จะกูจะใช้กูจะกูจะยอมป้าพอเราอยู่กับป้าเด็กกูมามุ่งเชื่อเราด้วยใจว่าเราเป็นทีกูซื้อมาเด็กนี่เราอยู่10ปีนะ10ปีแล้วโอเคอยู่10ปีแล้วเด็กทอดเต้าลูกหล่อนะเด็กว่าเรามาไทยเกลือนะเด็กอยู่น้องอ๋อโอ้โหใช่ไหมเด็กอยู่จุดน้องอาชีพไม่ยอมให้น้องของน้องเป็นน้องเทียนเป็นเก่าลูกเชี่ยเด็กอยากใช่โอเคจีสุลาสาวก็ฟังนะจีสุที่เรียนเดียน when he say this ตอนนี้หายใจน้ำตาทอกเนี่ยหายใจน้ำเดียนอย่าก้ามองปานเจนนะอย่าก้ามองปานเจนเดียนกระชิบน้องนะขนมเทียนเต้าเลยเดียนฉันเคยยิ้มมองปานเจนแต่ฉีดตุ้งใส่แล้วก็หอมลูกเชี่ยมาตรงนั้นเทียนมองปานเจนเตียนอ่ะเอเมนชีตาวันเดียวนอนนอน every week อยู่ต้องนอนทัวช่องตาวช่องเดียวเจลีโยโย่ชิยองตุ้มมองปานเจนเตียนนอนป้องจอลูชิเอ็งส์อย่างเดิมนอนบริจาคแล้วก็จะเจก็ใหญ่เชียร์โอเคลีเฮียจอมชิยอง就考，先考，对。
kamrang boli jalan kalau kita tahu jadi bauchtana bauchtana jadi yang ini tosha tosha okay what you tell it is this knowledge of the secret of the kingdom of God you get more of better then you more of better you are the little Jesus no Jesus no Jesus 在那地方就第二点เจ็ดมัวหนุ่มปีจื้อเสตัวน้องที่เต้นหนุ่มยิ่งกระเชียหาตัวชีวะเดหนุ่มชายชนะเอเมนโอเคยังจะเป็นเชื้อสังจุนะเป็นเชื้อสังจุนน้องเราทำงานอยู่ไว้คอโดนเน่เป้เอาไปตุ่มนะเป้ตุ่มน้องบีเดจำลองนักเป๊ะเป๊ะน้อย What will you do นะ What will you do พระเจ้าสุดเด็กก็ต้องน้อยนะยังในนั้นเขาก็ประกาศโมบ้าโมเจก็เหนียวก็เหนียวตุ้ดเท็กก็ยอมตุ้ดก็ยอมตุ้ด What will you do What to say thatI give it to you. Lu no wa bong the call na. E ka ye bol ta. Ka ye mo chu mo chu lo e ka ye ke wa la to la lo ma ya. Ka ye bol ta. La ya ka ye to we she ta ta e yin chi ka bol ta. Yin chi ka bu ne lo na bong do yu shi ni. Ye ta o. Yu ya ta. La yu wa sa na de古音演唱，古音三毛毛的，他是拿古筝敲敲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 敲的，可以找小学的，可以找小学的，找到个在那样在靠近就是 ，Let it go，OK，Let it go，OK，Seek the kingdom of God and everything will be given to you， 万主天天。我家那几天都进吃红灯了，每弄见那一桌，我哥哥他见那桌些蛋炒了是，哥哥他中间，带我那菜，带我那菜，带我那火的，一锅蛋炒了。据说这天，古家，古家二古家喏，每弄都几不一个少呢。古印个少，一辈子我呢弄孬我就走路嘛，辈子就要住个爹娘大的，没弄对，你个多，你个好嘛 ，OK， 你个多少嘛？可能第一样好辈好成绩些啦，辈好成绩，第二种呢，辈子里念弄错路位，进阶，进阶啦。No, no, just tell them the whole Jerusalem, okay? The norm of Kedomena, the norm is very, very challenged, chuckling. Okay, very challenged, chuckling. You got you on the job to get a going to pop, going to pop a normal in your life, going to cash in it. It's very hard. You have to let your heart.Accept. Okay. It talk up. They tell you that. They don't know what less. Tell you that what? What should I do? Tell you that what? What would I think? What's that God? God, you have to. Say no, what you tell me. Don't go with me. Okay. And basically, more better day, like more better share.ขณะเข้าใจก็ไม่รู้เชื่อในหลักฐานก็มองก็รู้เชื่อในดอกปุ่ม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 เทียนก็ยังมองแต่ก็มองจะเชื่อนะขณะยังไม่จบก็นะเอกฟิลในหลักฐานเชื่อในมองขันเดินนะมองขันเดินขันเดินยังไลฟ์ขันเดินโอ้ขันเดินยังพอเทียนถ้าอาวุธยิสุอือตรงยันเดินนะก็บูรณ์ขันเดินเอกบูรณ์ขันเดินจะเป็นกุศลวันเช้าก็หล่อ
You are the good farmer. You see, scattered to this world, God will be able to do it. So that we can change our heart. To Julia, the venture would have been on top of them. A venture, don't have been more than on the end of the morning, and the basin. To Jew, talk about me here. Bill Shane, of them. Talk a book, a Bill Shane, Washington, Washington. It's a day, a big number. It's a big tea, the gum of gum, Jay. Big old John Shepard had the no more. Better daughter, the good farmer. Take your little one, yes, she is scattered. The whole baby shed. Go, you had there, seek the kingdom of God, and everything will be given to you. You're not a true. Yeah, they don't, didn't they? Amen. Amen. Initially, John.